އެކުދިންނަށް ގޭމް ކުޅެން ދޭއިރު، މި ދިނުމުގެ ކުރިން ރަނގަޅާ ނުބައި އެކުދިންނަށް ބުނެދޭން އެބަ ޖެހޭ. މި ނުދަންނަ މީހުންނާ ވާހަކަ، އޮންލައިންކޮށް ކުޅޭ ގޭމްތަކެއް ވެއްޖިއްޔާމު، ނުދަންނަ މީހުންނާ ވާހަކަ ނުދައްކަން، އޭގެ ސަބަބުން ނުކުންނާނެ ނަތީޖާޔާ ގެއްލުމާ މިކަންތައްތައް ކުދިންނަށް އެބަ ޖެހޭ ވިސްނަދޭން ފުރަތަމަ ކަމަކަށް. މިސާލަކަށް ވަޅިއެއް ކުއްޖެއްގެ އަތަށް ދޭއިރު މިހެން މިހެން ވާނޭ، މިވެނި ގޮތަކަށް ޖަހާ މިވެނި ތަނަކުން ކެނޑިގެން ދާނޭ، ލޭ އަންނާނޭ، ލޭ އައީމަ މިހެން ވާނޭ، އެހެން ވާނޭ، މި ހުރިހާ އެއްޗެއް ބުނެދިނީމަ އެކުއްޖާ ސަމާލުވާނެ ދެއްތޯ. އެހެމަ ގޭމު ކުޅެން ނުދޭށެކޭ ނޫން. އެކަމަކު ދޭކަމަށް ވަންޏާ، އަޅުގަނޑު ރެކޮމެންޑެއް ނުކުރާނަން ދޭކަށެއް އިނގޭތޯ. ދޭ ކަމަށް ވަންޏާ މިކަންކަން ކުރާށޭ ފުރަތަމަ ކަމަކަށް. ކުދިންނަށް އެ ބުނެދޭށޭ މީގެ ގޯސް އެބަހުއްޓޭ، މިހެން މިހެން ކަންކަން ކުރީމަ ގޯސް ވާނެޔޭ، މީގަ ބައިވަރު ކަންކަން ފެންނާނެ، މިކަހަލަ އެއްޗިސް މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުމެން އެބަ ޖެހޭ މި ބަލާ އެއްޗިއްސާ، ކުޅޭ އެއްޗިއްސާ، މި ހުރިހާ ކަމަކަށް މާދަމާ ޖަވާބުދާރީ ވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަންމަޔަށް ނޭނގިދާނެ، ނޫނީ ބައްޕަޔަށް ނޭނގިދާނެ، ދަރިފުޅުމެން ތި ކުޅޭ އެއްޗިސް، ކުރާ ކަންތައްތައް. އެކަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވާނެ، މަލާއިކަތުން ލިޔުއްވާނެ. މި ހުރިހާ އެއްޗެއް ފުރަތަމަ ކަމަކަށް އަސްލު ފައުންޑޭޝަނަކަށް ކުދިންގެ ހިތުގަ އެ މި ބިންވަޅު ނަގާދޭންވީ މި އެއްޗިސް ދިނުމުގެ ކުރިން. އޭގެ ފަހުގަ ދެން ކުދިންނަށް މާގެ ހަމަ މި މައިންބަފައިންގެ އަނެއް ބެލުމުގެ ދަށުން އެ ގޭމު ކުޅެން ދެންޏާ ދޭންވާނެ. އޭރުން އިންޝާﷲ ކުދިން ނުބައި މަގުން ދިޔުމުގެ ޗާންސް ކުޑަވާނެ.